Hello viewers, welcome to our BK Vlog. আজকে আমরা মেঘ পানির লগে যুদ্ধ করিয়া শুটিংও আইছি। কিছু আমরার সিন করা আছে, আর কিছু থাকছে, এখন আমরা করিলাইমু। আপনারা দেখরা, ওই দেখইন সূর্য মামা কি সুন্দর অইয়া উঠিছে নে। তো সব আইছি, আমরা আইছি বেজান ভিতরে, রেল ক্রস করি। আমরার দিলওয়ার ভাইও আইছইন, ও সব আছইন মোটামুটি। শুটিং চলের। ই জাগা ইখানোর নাম, হ্যাঁ? শাহপালা, আমালা, জামালা, সব আলাত আই গেছি আমরা আপনারার দোয়ার আশীর্বাদে। হকলে মানে খালি রিকোয়েস্ট কররা ভিডিও দুইটা করি দেওয়ার লাগিয়া, কিন্তু একটাও আমরা মানে বউত কষ্ট অয়। তো দোয়া করবা আপনারা সবে আমরার লগে, যাতে আগামীতে আমরা দুইটা তিনটা করি উইকলি দিতে পারি। আর তো দিলওয়ার ভাইয়ে আব্দুল হক দারে তুলছিলা অনো, ও ওখানো। আব্দুল হক দা পুরা পুরা ভরাইয়া শেষ করুর, পুরা ভরাইয়া। ইকালর করো মালকাট খুলিয়া তোয়া। আর ও দেখালি সিট উট ভরি গেছে। পুরা তলে দি দেখো। ইকালর করো মালকাট নাই, খুলিয়া রাখি দিছি। আর আব্দুল হক দারে তুরা আউয়া মানু না নি, শান্তি করি তুলছি। তুলিয়া আমার ফিট বাঁচাইতে তানোর ফিট ভরাইছি আর। না, না, আমি দিলওয়ার ভাইরে কইয়ার, তুমার কিতা ওলা হুরুতার স্বভাব আবার অইছে নি? ইতা তো হুরুতায় ওলা খড় খুলইন, মালকাট খুলইন, খুলিয়া শো করইন, তুমি কিতা হুরুতা টাইপর নি? দেখো, হুরুতা না, মুরব্বি, এক কথা আছে না নি? ও, যার যে শখ অয়, বুড়া অইলে বেশ অয়। তে আমার হুরুবেলা থাকি কিছু বাইকর শখ থুড়া বেশ আছলো। এটার লাগি আবু শয়তানির খাইছলতটা একটু বেশি আর কি, আগের থাকি। ছাড়তা পারতারা না। ছাড়া যায় না, আদতটা বদলানি যায় না। আর বাইক একটু যদি মজা করি চালাও না, তো বুঝরায় তো, যারা বাইক চালাইন তারা কইতে পারবা। আর ও বাইকর ব্যাপারে কইলে আর দিলওয়ার ভাইর ভাবিরে, আপনে দেখইন তো আমরার ভিডিও, থুড়া খেয়াল রাখবা। কন্ডিশন বাদে এন্ড মোমেন্টো আওয়ার পরে আপনে আমরারে কিছু কইলে কাম আইতো না। আর আমরা আইতরা সারা করো ইয়া। রান, কোন ভাই রে? ও, ও। ও ভাই নি। কিছু কও। কাপড়র বুঝা। তোমার দেখিস, তুমি ভাই বুড়ো। ওই দেখো আমার একটা। ভরাইয়া শেষ। বুঝাইছো নি? যাই আর এখন কিছু। হ্যাঁ। আমরা শুটিং আরম্ভ অইতো, আই তোরা রোদ দিছে হিসাবে। আইও, লামি যাবা। ও, ওনারা জাগাত রাখি দিও। শুটিং I গেছি বেজান দূরই আইয়া টিলার পুরা উপরে। মানে উঠি তুরা আইয়া আস্তে আস্তে। বহুত কষ্ট। টিলা উঠা। মিজোরাম। লাইফ নষ্ট। মিজোরাম টিলা উঠিছিলাম। বহুত দিন বাদে আইজ উঠিলাম টিলা। শাহপালাত। শাহপালাত। সব হেরান। মনে করো টাওয়ারর উপরে উঠা অইছে। বেতালা হেরান লাগের আজকে। কয়েক হাজার হাজার দর্শক আজকে আমরার নাটক উপভোগ করতা করিয়া। না, হাজার অইতা না, কম অইবা। থুড়া গফ দিলাইছি। তো কি? কারণ ও লঙ্গি দেখাইতাম পারি না, ও। আইজ কিতা করাইতরা ডাইরেক্টরে আল্লায় জানইন। আর আমরার দর্শক অকল দেখরানি, প্রচুর দর্শক অকল আছইন আমরার লগে। আর আমরার ডাইরেক্টর উড়ি যারার তলে উবাইয়া কিতা করতরা আল্লায় জানইন। আপনে লগে কে মুরব্বি ইফজাল মিয়া, কউক্কা আছইন? কিছু কইবা নি আপনে? যা কইতে, বহুত জাগা আটতে আটতে আইছি শুটিং। জি। আর 2 দিন নিল কিন্তু মেঘে। 2 দিন না 3 দিন? 3 দিন নিছে কি বৃষ্টি, শুটিং করতে দিল না, করা অইল না, আর এর লাগি কিছু করে পড়ি গেছে। এখন টাইমও শর্ট অই গেছে, ভাই শুক্রবার আই গেছে। আপনাইনতর খালি মনর খোরাক দিতাম করি, বড় কষ্ট করি আইছি। একটু শেয়ার ওয়ার করবা বেশ করি, তখন না আমরা কষ্টটা সার্থক অইব। আর আইজ আইছি ইখান জাগার নাম জানো নি কিতা? না। শাহপালা। ও ব্যাপারে কিছু কও। শাহপালা নি? হ্যাঁ। শাহপালা কেউ তো আর দেখলাম না। শাহপালা না, শাহপালা। ওই তো। আমরা কিছু সিন করছি, করিয়া আবার এখন সেবাত আইয়া থুড়া রেস্ট লইয়ার। আইজ রইদ দিলাতে আল্লায় একদম বেশ রইদ দিলাইতরা। বিশেষ করি একটা কথা অইলো, দেখরায়নি আমরার মামাই, তাইন নতুন আমরার লগে জয়েনিং অইছইন, আগেও মোটামুটি বানাইছইন, কিন্তু টাইম দিতে পারছইন না। আগে টাইম দিতে পারছইন না, মানে তানোর কিছু ব্যস্ততা আছলো। তো এখন তাইন বাড়িত থাকা হিসাবে আমরার লগে আছইন, মানে সহযোগিতা কররা আমরারে। তো আপনারাও তানরে আঁশ মুরুগ কিছু সমস্যা দিতে হবে, বুঝতে পারছো? পুরা আমরা গাঁওর ভিতরে নানি, মানে আঁশে মুরগে খালি কাত কাত কররা। আর আমরার মামাইর কথা কইয়ার, মামাইর লগে দোয়া করবা আপনারা সবে, বুঝছইন নি? আর মামাইর অ্যাক্টিংটাও মানে কিলা অয়, আপনারা কমেন্টো জানাইবা। এখন মামাইয়ে কিচ্ছু কইন। কইতাম কিতা, আমার ও বেটা, ও বেটা, কইনা বেটা নিছলা গিয়া। নিছইন, আমার ইচ্ছাকৃতভাবে তানে নিয়া দিছলাম। ইটা আমার ভুল। আপনারা বুঝি তানে রাস্তাঘাটে পাইলে কমেন্ট করইন যে নিছইন নিয়া দেইন না কেনে। আমি আসলে নিছি না, তাইন আমারে আনিয়া দিছইন। তাইন হিল্লার ফাটা। ঠিক আছে, ইখান আমি মানছি, আমারে আনিয়া দিছইন। আর এখন দর্শকে খালি কইন আমি নিছি কি, নিছি কি। তাইন আমার বাড়িত আইন, আমি নিলাম কিলা বা, আমারে আনিয়া দিছইন। দিছলাম, আমি দিছলাম আর কি। ও, আইজ সরজমিন সামনাসামনি তাইন কইতরা, তাইন আমারে আনিয়া দিছইন, আমি নিছি না। ও, আপনারা সাক্ষী রাখিও। আর বিষয় অইলো গিয়া, দর্শক, আমরা নাটক বানানির আজকে 2 দিন থাকি করিয়া শুটিং। তো মেঘে আমরারে খুব চেতায়, সামান্য সামান্য করিয়া আমরা প্রায় 30%-র মতো করিলিছি, 70% বাকি থাকছে। তো আমরা আজকে আশা করি 30% করিলিমু, আর 40% আগামীতে শেষ করার চেষ্টা করমু, পারলে 40%ও করমু। আর ইটা একটা নতুন প্লেস, ই প্লেসর মধ্যে আমরা আর কুনুদিনও নাটক বানাইছি না, আর ই এরিয়ার মধ্যে আমরা নাটক বানাইতে আইছি না। তো আমরার লাগি নতুন প্লেস, আপনারা দর্শক খুব ভালাও লাগবো দেখিয়া, এরিয়াটাও খুব সুন্দর, গ্রামীণ এরিয়া, খুব ভালা লাগবো আপনারার দেখিয়া। আর আমরা চেষ্টা করমু নাটক সুন্দর দেওয়ার লাগিয়া, আপনারা আমরারে দোয়া করবায়, আশীর্বাদ দিবায়, চেষ্টা করমু সুন্দর করার। Muhit bhai hi a ṭawng thei lutuk a maw, an ṭawng zel a, nawi rengin changkawl ang chi a awm thei lo ni chu. Bengchheng thei lutuk hei pa hi. হে দিলুয়ার ভাই, মিজো ṭawng awm lo. ওগু খুব আলিয়া, ওখান কিলা কইতাম। কিগু? ইবদা ভাই, ও খুব আলিয়া। ওগু, ইতা মাতাইন না। ইতা কইন না। আর বিশেষ করি একটা আপনাইন্তরে কইয়ার মানে, প্রায় গ্রামো আমরা শুটিংও গেছি, প্রায় মানুষ ভালা, আমরার লগে ভালা বিহেভ করইন, খুব ভালা লাগে। বিশেষ করি আজকে যেখানো আইছি, ইখানো আপনারা দেখবা মানে চাইরো সাইডেদি অডিয়েন্স অত ফারাহারি, মানে কইতাম কিতাও দেখইন, পুরা দেখাও, পুরা ঘুরাইয়া দেখাও। ওই দেখো। কিন্তু সব শান্তশীল মানুষ, খুব সব শান্তশিষ্ট পরিবেশর মধ্যে আছইন এরা, সব আমরারে সাপোর্ট কররা সবে। আর আপনাইন্তর দৃষ্টি আকর্ষণ করি কইয়ার, আপনারা অলা আমরারে সাপোর্ট করইন, শেয়ার করইন, সাবস্ক্রাইব করইন, অইন্যরে দেখার সুযোগ করিয়া দেইন। আর থুড়া সহযোগিতা করইন, যারা আমরা অলা মেঘ পানি ভিজিয়ার নানি, আপনারা অলা থুড়া কষ্ট করলে হয়তো আমরাও থুড়া কামিয়াব অইতে পারি। আমি আরেকটা কথা কই, ডিমাপুরি বাদ দিয়া কিছু নাগা ভাষায় কিছু কইলাও। আচ্ছা, নাগা ভাষায় কইমু। না, আগে কইলাও। না, দর্শক, আমরা, হ্যাঁ? জি, জি। ও, চাচা লাগে। দর্শক, আমরা আসলে নিজের তাই কিচ্ছু নাই, সব আপনারার ভালোবাসায় অতটুকু আইছি। এটা 100% আপনারা সাপোর্ট করার লাগি আমরা অতটুকু আইছি। আমি মুহিত কিচ্ছু না, আপনারার ভালোবাসায়, আপনারা দেখার কারণে, আপনারা সাপোর্ট করার কারণে। আচ্ছা, আমি যে মাঝে মাঝে পাওয়ার কারণে আমাখান ইমান তো গাইছে। আরো আগেতে বি যাবো কই কিনা স্বপ্না দেখি আছে, হলে বি আপনারা আপনি খানি একটু হেল্প করিব, হেল্প করিব, আগে তো পৌঁছাবো দেই। আচ্ছা, আমি যে মাঝে মাঝে কই না, তুমি কইতা যে খালি মিজু ভাষা, ইতার লাগি কই না, মিজু ভাষা একটা নাটক হইতো, হইবো, নাগামিজ হই গেছে, মিজু ভাষা হইতো। তোমার টেঙ্গাচা এখন হাজি গেছো, খানো তুমি? ও টেঙ্গা বস্তু, খানো তুমি? তাহলে হাজি গেছো? এখন আবার শুট আরম্ভ হয়ে যেত, তাহলে এখন ব্লগ বন্ধ করে দিতাম, করে দিলাম বন্ধ। বহুত জাগা আগুয়াই দিছি শুটিং করি করি। এখন আমরা থুড়া নাস্তা হয়ে যাব। আর জাবির আসলে কলেজো এক্সাম দেওয়াত, কলেজো এক্সাম দিয়া এ আইছে। খানো রে জাবির? পড্ডা হুয়া কলেজ থাকি আইছে হে, বুঝা রাইনি, এক্সাম দিয়া। তে শুটিং করতো, শুটিং করা বাদ দিতে পারতো না, এক্সাম দিয়াও আইছে। পরীক্ষা আসলো, তার লাগি লেট হইছে আইতে। আর উজাল হয়ে গেছে, বেড়া লাগাইছে। বেটা কইছে, "একটু যে দূর হই আইতে পারতে না আটিয়া।" তাও বাদে আমি মোবাইল ফোন লই গেছিলাম এক 5-10 মিনিট। বাদে আর একজনরে জিকাইছে, কইছইন, "বেশ দূরই না যাইতে পারবা।" ও বাদে ফিরিয়া রওনা দিছি। বহুত জাগা কষ্ট মষ্ট করিয়া আইছে, বেতালা দূর হইছে, আই গেছে। ঠিক আছে। এখন আমরা খানি রেডি হই গেছে, আমরা গিয়া খাইলিমু। এটা কিতা খানি? আর ইয়েলো রাইস ভর্তা নি? আমরা খানি সব খাওয়াত বই গেছে। মানে আমি যদি ক্যামেরাত থাকি, তে আমার খাওয়া হইতো না, আমিও যাই গিয়া। তুমি খাওয়া নি? তারার গান। আডি দিরার, আমরা খালি ওগু হুনাইতিরা। তো শয়তান ওর তে মারতে লাভ নাই। আর না, আর না, হইছে, হইছে। হইবো, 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 পারছো তোমরা। বেতালা। আর অত হুরুতাই গাঁও, ইয়া মালিক, বেতালা রে। শেষ, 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 শেষ। শেষ। আমরা শুটিং করতে করতে হই গেছে রাইত। সন্ধ্যা। শেষ করি লিছি আল্লাহর হুকমে। এখন খানো হইতাম গিয়া খাইত, জাগা তুকাইয়ার। আন্দাইর, বুঝছো নি? পুরা রাইত হই গেছে আজকে। আরো তো আইজ লগে নাই গাড়ি, সবর লগে বাইক। কিতা অবস্থা যে হইতো আল্লায় জানইন। ফটো গিয়া ওই মুখাইত। সব যাইয়ার গিয়া। আমরা নাটকে খুব বেতালা কষ্ট হইছে শুটিং করতে, বহুত দূরই আইছি আর সব আস্তা এলাকা টিলা। আর আজকে আশা করি শেষ দিলে আইছি। জি। শেয়ার করবা এই নাটক একটা মানুষরে, একে অন্যরে দেখার সুযোগ করি দিবা। মুহিত ভাইয়ে যে কইছইন, নাটক কমপ্লিট করিলিছইন, আমরা টেঙ্গা মস্তুয়ে থুড়া বাদে আরেক সিন বাড়াইবা। ওটার লাগি আবো ইতা শেষ কওয়া যার না। নাটক কিছু এডিটিংর মাঝখানো আবার উঠিয়া কইন, "সিন অইছে না, হলা করো আইয়া।" না, খুব সম্ভব ইগু কমপ্লিট অই গেছে আমার লাগে। তবে আর যদি বারো অয় তে তো করিলিমু কাইল। আর সময়ও তো খুব শর্ট। তে আর আইজকুর লাগি আমরা অনো শেষ, আমরার নাটকটা শেয়ার করবা, অন্যরা দেখার সুযোগ করি দিবা। অনো শেষ আজকের লাগি।